హలో అండి, వెల్కమ్ టు అవర్ ఛానల్. అవర్ ఛానల్ నేమ్ ఈజ్ చిన్ని చిన్ని జ్ఞాపకాలు. టుడే స్పెషల్ ఏంటంటే మన ఛానల్లో బ్యాంబూ చికెన్ ఎలా తయారు చేయాలో చూద్దాం. మన ఇంటి దగ్గరలో ఉన్న టేకాకులు ముందుగా తీసుకున్నాం. అలానే టేకాకులే కాదండి, దళసరిగా ఉన్న ఆకులు తీసుకోవాలి. అవి బాదం, అరటి అలా ఏ ఆకులైనా కొంచెం మనకి మంచి ఆకులు తీసుకుంటే బెటర్. మనకు సరిపడినంత చికెన్ తీసుకొని, అలానే 1 కేజీ చికెన్ అయితే బ్యాంబూ సరిపోదు కాబట్టి 500 గ్రామ్స్ అంతకన్నా తక్కువైనా పర్వాలేదు. ఆ చికెన్ ఆయిలు, కారము, మసాలా, సాల్టు, పసుపు అలా మనకు సరిపడినంత వేసుకొని కలుపుకొని ఉంచుకోవాలి. తరువాత ఆ బ్యాంబూ ఫ్రంట్ భాగాన, బ్యాక్ భాగాన మనం తీసుకున్న ఆకులను పెట్టుకుంటే లోపల ఉన్న చికెన్ మాడిపోకుండా ఉంటుంది. అలా ఆ బ్యాంబూని ఫిక్స్ చేసిన తర్వాత ఫ్రంట్ భాగాన ఒక ఆకు పెట్టి మనం కాల్చడానికి రెడీ చేసుకోవాలి. చూస్తున్నారు కదా, మనం ఇంటి దగ్గరలో ఉన్న చిన్న కట్టె పొలలు ఏరుకొని దానిపైన బ్యాంబూ చికెన్ పెట్టి ఫైర్ని పెడుతున్నాం. తర్వాత నెమ్మదిగా చిన్న కట్టె పొలలు ఆకులు వేసుకొని కొంచెం కొంచెం ఫైర్ వచ్చినంత వరకు ఉంచాలి. అదే ఎక్కువ మంట వచ్చిందనుకోండి, మొత్తం మాడిపోయి లోపల ఉన్న చికెన్ కూడా పాడైపోతుంది. ప్రజెంట్ అందరూ కూడా గ్యాస్ స్టవ్ మీద కూడా కాల్చేస్తున్నారు. దాంతో కంపేర్ చేసుకుంటే నార్మల్ చికెన్ కంటే బ్యాంబూ చికెన్ టేస్ట్ వేరేగా ఉంటుంది. అదే గ్యాస్ పైన కంటే నార్మల్ కట్టెలతో కాల్చుకుంటే న్యాచురల్ టేస్ట్ ఉంటుంది. అలా మన ఇంటి దగ్గరలో ఆ బ్యాంబూ చికెన్ని పిల్లలతో సరదాగా కొంచెం సేఫ్ సైడ్ చూసుకొని జాగ్రత్తగా కంప్లీట్ చేసుకున్నాం. కంప్లీట్ చేసుకున్న తర్వాత మనం ఒకసారి అబ్జర్వ్ చేసుకోవాలి. ఆ బ్యాంబూ అనేది పూర్తిగా ఇంటర్నల్గా ఫైర్ అవ్వకుండా దాన్ని రొటేట్ చేస్తూ కంప్లీట్గా కాలకుండా బ్యాంబూ మ్యాక్సిమము ఆ టాప్ అదే ఫ్రంట్ పార్ట్ వరకు మనం కాలితే సరిపోతుంది. లోపల హీటు ఆ ఫోమ్తో మనకి ఆటోమేటిక్గా ఫామ్ అయ్యి చికెన్ అనేది ఒక ప్రాపర్గా ఉడికిపోతుంది. చూడండి, మొత్తం కంప్లీట్గా మనకి బొగ్గు రూపంలో కాకుండా ఆ బ్యాంబూ పైభాగాన్ని కాలింది తీసుకొని అలాగా ఒక సేఫ్ జోన్ అంటే ఒక పేపర్ పైన ఒక ఆకు కానీ ప్లేట్ కానీ పెట్టుకొని నెమ్మదిగా చికెన్ని తీస్తున్నాం. చూస్తున్నారు కదా, ఆ చికెన్ భాగం నెమ్మదిగా హీట్ను ఆకు పట్టుకొని కంప్లీట్గా మనం ఇలాగా స్టిక్ చేసుకున్నా పర్వాలేదు. లేకపోతే మనం సేఫ్ సైడ్ డైరెక్ట్గా కొంతమంది బ్యాంబూలో చికెన్ వేసేస్తారు. మనం ఆకులో పెట్టాం కాబట్టి ఆకులో మనకి సేఫ్ జోన్లో చికెన్ అనేది వేస్ట్ అవ్వకుండా ఉంటుంది. చూడండి, ఒకేసారి ఇలా ఆకు కూడా మనకి వచ్చేస్తుంది. ఇలా ఒక నైఫ్తో కానీ లేకపోతే ఏదైనా స్టిక్తో కానీ తీసుకుంటే చూడండి, మొత్తం ఒకేసారి పడిపోయింది. అది కొంచెం హీట్గా ఉంది కాబట్టి అలా లైవ్లో పిల్లలతో ఆ టేస్ట్ అనేది చేసామండి. ఆ టేస్ట్ అనేది చాలా అద్భుతం, అమోఘం చెప్పుకోవాలంటే. మీరు కూడా ట్రై చేయాలంటే చాలా సింపుల్ అండి. మా పిల్లలకైతే ఒక కొత్త రకమైన టేస్ట్ని చూపించాను. వాళ్ళు కూడా చాలా బాగుందన్నారు, హ్యాపీగా ఫీల్ అయ్యారు కూడా. ఫ్రెండ్స్తో కలిసి చాలా సంవత్సరాల క్రితం అరకులో తిన్నామండి. అదే లాస్ట్ మళ్ళీ ఇదే తినడం. నేనైతే చాలా హ్యాపీగా ఫీల్ అయ్యానండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియోస్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ సో మచ్.